अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्येति नामिने नमस्ते सरस्वतीदेवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशधारिणे हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधा कान्त नमोऽस्तु ते तप्तकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरि वृषभानुसुते देवी प्रणमामि हरिप्रिये जय श्रीकृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृन्द हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम हरे కృష్ణ అందరికి ఇస్కాన్ బెంగళూరు వారి లెవెల్ 3 క్లాస్లో ఈశోపనిషత్తు 15వ మంత్రం పూర్తి చేసాం. అందరికీ స్వాగతం. సో చాట్ బాక్స్లో కొన్ని ఆన్సర్స్ వచ్చినట్లున్నాయి, చూద్దాము. 15వ మంత్రం గురించి ఏం చెప్పారు అన్నది. ఓకే మాతాజీ, మీరు కో హోస్ట్. ఓకే, సో నాగరాజ్ ప్రభుజీ చెప్పారు, సమస్త జీవుల్ని పోషించే భగవంతుడా, నీ నిజమైన నీ ముఖం మీద ఉన్న ఆ బంగారు ప్రకాశవంతమైన తేజస్సును, నీ ముఖం తేజస్సుతో కప్పబడింది నీ ముఖం, దయచేసి ఆ పొరను తొలగించి శుద్ధ భక్తులకు దర్శనం ఇవ్వు. వెరీ గుడ్, హరే కృష్ణ. సో అది 15th మంత్ర, కరెక్ట్. సో పదిహేనవ మంత్రంలో ఈ విషయం మనం చూసాం. హిరణ్మయేణ పాత్రేణ సత్యస్యాపిహితం ముఖం. సో ఇలా బంగారు వర్ణంలో వెలిగిపోతూ మరి ఈ భగవంతుడి యొక్క అపిహితం, ఆయన ముఖం కవర్ చేయబడ్డదన్నమాట, కప్పబడింది. తత్వం, దానిని నువ్వు పూషన్న అంటే అందరినీ పోషించేవాడా, అపావృను తొలగించు ఆ కప్పును, సత్యధర్మాయ దృష్టయే నిజం చూడాలని దృష్టితో ఉన్న వాళ్లకు, అది సత్యాన్ని దర్శించాలనే అభిలాష ఉన్న వాళ్లకు నువ్వు చూపించు. సో సత్యాన్ని దర్శించాలని ఎవరనుకుంటారు మరి? శుద్ధ భక్తులు, మరి కల్మషరహితులు, వాళ్ళే సత్యాన్ని దర్శించాలి, భగవంతుణ్ణి. ఓం తత్సత్ అంటే భగవంతుడు, ఆ సత్యం అని చెప్పుకున్నాం కదా. సో సత్యధర్మాయ, అటువంటి సత్యధర్మాన్ని దర్శించాలనే కోరిక ఉన్న భక్తులకు చూపించు అని ఈ 15వ మంత్రం చెప్తోంది. సో ఇక్కడ శ్రీకృష్ణుడు మరి పరమ సత్యాన్ని కనుక్కోవడానికి మరి సరి అయిన మార్గాన్ని వెతుక్కోవాలి అంటూ భాష్యంలో ప్రభుపాద చెప్తున్నారు. సో బృందావనంలో భగవంతుడు చేసిన లీలలన్నీ కూడా ఆయన తన అనుచరుల కోసమే చేశారు. కానీ మరి అందరూ ఇది తెలియక ఏమిటి ఇలా దొంగతనం చేస్తున్నాడు, మరి వెన్న దొంగ, ఇటువంటివన్నీ తెలియక అనుకోవచ్చు.
కానీ భక్తులకు ఆనందం కలిగించాడు గాబట్టే ఆయన వెన్న దొంగతనం కూడా నిందించదగ్గది కాదు. ఎందుకు అంటే వాళ్ళందరూ గూడా ఎంతో ప్రేమతో వాళ్ళు ఈయన లీలల్ని ఆనందిస్తున్నారు. అలాగే భగవంతుడి ఆటపాటల్లో గోపబాలురందరూ గూడా వాళ్ళ బాల్య క్రీడల గురించి భాగవతంలో 10వ స్కందంలో చెప్తారు. ఏమని అంటే జ్ఞానులందరి చేత గూడా బ్రహ్మానందంగా చూడబడిందట. ఏది? దాస్యభావంలో ఉన్న భక్తులచే భగవంతుల్లాగా ఆరాధించబడ్డాడు. జ్ఞానులందరూ బ్రహ్మానందంగా దర్శించారు ఆయన్ని, ఈ భగవంతుణ్ణి. ఈ అంటే ఒక్కొక్క మార్గంలో వెళ్ళిన వాళ్ళు వాళ్ళ మార్గానికి తగ్గ విధంగా భగవంతుణ్ణి దర్శిస్తున్నారు. జ్ఞానులేమో సచ్చిదానందం బ్రహ్మానందంగా దర్శిస్తున్నారు. దాస్యభావంలో ఉన్న భక్తులేమో దేవాది దేవుడిగా ఆరాధిస్తున్నారు. సామాన్య మానవుడిగా ఈ లౌకికులు ఉన్నారంటే ఏమి తెలియని వారు మామూలు మనిషి అనుకుంటున్నారు. ఆయన అటువంటి దేవాది దేవుడు ఎన్నో పుణ్యకార్యాలు ఆయన చేసిన తరువాత తన యొక్క సాహచర్యాన్ని పొందిన గోపబాలకులతో క్రీడించాడు. మరి ఇవన్నీ చేసి ఎంతోమంది రాక్షసుల్ని ఇవన్నీ కూడా ఆయన సంహరించి చివరికి మరి కొంచెం పెద్ద అయిన తర్వాత ఈ గోపబాలుతో క్రీడించడం. ఈ విధంగా నిత్యము ఆయన తన అనుచరులతో శాంత భావాన్ని, దాస్య భక్తి, సఖ్య భక్తి, వాత్సల్య భక్తి, మాధుర్య భావాలు వీటన్నిటితో ఆయన రకరకాల ఈ 5 రకాల రసాలతో ఆయన ప్రేమపూరితమైన లీలల్లో నిమగ్నుడయ్యాడు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో భగవంతుడు బృందావనాన్ని ఎప్పుడు వదలని చెప్తూ ఉంటారు. అయితే మరి ఆయన బృందావనంలోనే ఉంటే సృష్టి అంతా ఎలా నిర్వహిస్తున్నాడనే డౌట్ గనక మనకు వస్తే భగవద్గీతలో చెప్తారు. పురుషావతారంలో ఎన్నో సంపూర్ణాంశతో మరి భగవంతుడు ప్రపంచం అంతా కూడా వ్యాపించి ఉంటారు. అంటే మరి ఆ పురుషావతారాలు ఉన్నాయి కదా, కారణోదక సాయి, గర్భోదక సాయి, క్షీరోదక సాయిల ఈ సృష్టిలో ఉన్న వివిధ ప్రాంతాలలో భగవంతుడు ఒక్కొక్క ప్లేస్లో ఒక్కొక్క రూపంలో విస్తరించి ఆయన మొత్తం కూడా ఈ విశ్వం అంతా ఆయన వ్యాపించి ఉన్నారు. సో అలా ఆయన ఆ రకంగా తన పురుషావతారాలతో ఆయన అన్ని చోట్ల ఉండడం జరిగింది అని చెప్పి చెప్తున్నారు. సో భగవంతుడికి భౌతిక సృష్టి, భౌతిక గుణాలతో ఎటువంటి సంబంధం లేకపోయినా పరమాత్మ అనబడే ఆ సంపూర్ణ అంశతో ఆయన ఈ కార్యాలన్నీ కూడా చేయిస్తారు. అందరినేమో ఆత్మ, జీవాత్మ అంటాము. ఈ జీవాత్మల్ని నియమించి కంట్రోల్ చేసే ఆత్మే పరమాత్మ, అది భగవంతుడు అని చెప్పి చెప్తున్నారు. సో భగవత్ సాక్షాత్కారం విధానం కూడా ఒక గొప్ప శాస్త్రం అంటున్నారు. ఎందుకంటే భౌతికవాదులందరూ కూడా సాంఖ్యయోగులు భగవంతుణ్ణి మరి ఈ పరమ పురుషుణ్ణి గురించి మరి 24 తత్వాలు పరిశీలిస్తారు. మనం చూస్తాం కదా, 20 క్షేత్రజ్ఞ యోగంలో 5 పంచభూతాలు, జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు, ఇంద్రియ గ్రాహ్య విషయాలు, ఆ తర్వాత మనసు, బుద్ధి, అహంకారం, అవ్యక్తమని. సో అలా అవన్నీ స్టడీ చేయగలరు ఈ ఏది సాంఖ్యయోగులు కూడా. ఇక నిరాకారవాదులేమో మరి బ్రహ్మజ్యోతిని మాత్రమే చూడగలుగుతారు. మరి పరమ సత్యాన్ని పూర్తిగా తెలుసుకోవాలి అంటే 24 తత్వాలకు ఈ మిరుమిట్లు గొలిపే తేజస్సుకు అతీతంగా మన దృష్టిని ప్రసరింపజేయాలి అంటున్నారనమాట. సో భగవంతుడి యొక్క వెలుగుతో కంప్లీట్గా ఆయన్ని అర్థం చేసుకోలేకపోతున్నాము, ఆయన ముఖాన్ని చూడాలి అంటే మరి మనం ఈ మాయాతత్వాన్ని అదంతా కూడా తొలగించుకోగలగాలి అని కూడా అర్థం. సో ఈశోపనిషత్తు ఈ ప్రకాశమానమైన ఆచ్ఛాదన ఉన్నది కదా, హిరణ్మయ పాత్రేణ అన్నారు కదా, దాన్ని తొలగించమని ప్రార్థిస్తూ ఇలా సూచిస్తోంది. ఈ ఆచ్ఛాదన తొలగిస్తేనే మనం భగవంతుడి ముఖాన్ని యథాతథంగా చూడడం, పరమ సత్యాన్ని దర్శించడం కానీ సంభవిస్తుంది అని చెప్పి చెప్తున్నారు. సో విష్ణుతత్వంలో 3 అంశాలు ఉన్నాయి, సంపూర్ణ అంశాలు. ఒకటేమో పరమాత్మ అంశం, ఇంకొకటి అది విష్ణుతత్వం. అంటే పరమాత్మ అంశంలో విష్ణుతత్వం బ్రహ్మ, విష్ణు, మహేశ్వరులు 3 ప్రధాన దైవాల్లో ఒకటి. దాన్నే క్షీరోదక సాయి విష్ణువు అని పిలుస్తున్నాము. అలాగే మరి ప్రతి జీవిలో ఉన్నటువంటి పరమాత్మ, అది 2వ విష్ణుతత్వం. తర్వాత మరి సర్వజీవుల్లో ఉన్న పరమాత్మే గర్భోదక సాయి విష్ణువు.
ఇక ఈ రెండింటికి అతీతంగా కారణోదక సాయి విష్ణు. ఆయన కారణ సముద్రంలో పడుకుని ఉంటారు. ఆయనే అన్ని విశ్వాలను సృష్టించేది. జగత్ సృష్టికి సంబంధించిన 24 తత్వాలు జయిస్తేనే ఈ విష్ణు తత్వాలు అప్పుడు గాని విష్ణు తత్వాలు అర్థం కావని చెప్పేసి మనకి యోగ విధానం బోధిస్తుందన్నమాట అని చెప్తున్నారు. భగవంతుడి దివ్య రూపం నుంచి వచ్చేటటువంటి ఆ ప్రకాశవంతమైన తేజస్సుని అనుభవించడానికి ఈ తత్వాన్ని అభ్యాసన చేయడం తోడ్పడుతుంది అంటున్నారు. సో ఈ బ్రహ్మజ్యోతి భగవంతుడి యొక్క తేజస్సు అని భగవద్గీతలో కూడా చెప్పారు. 1.4.27లో బ్రహ్మ సంహితంలో కూడా ఈ విషయం చెప్పారు. లక్షల కొద్ది విశ్వాలలో ఎన్నో లెక్కలేనని లోకాలు ఉన్నాయి. వాటిల్లో ప్రతి లోకంలో కూడా జగన్నిర్మాణ స్వభావంతో ఇతర లోకాల కంటే అవి భిన్నంగా ఉంటాయి. ఈ లోకాలన్నీ కూడా ఈ బ్రహ్మజ్యోతిలో ఒక మూల ఉన్నాయన్నమాట. ఈ బ్రహ్మజ్యోతి ఏమిటి అంటే భగవంతుడి తేజస్సు. ఆయనను నేను పూజిస్తాను అని చెప్పి ఈ బ్రహ్మ సంహితంలో ఉన్నది. సో బ్రహ్మ సంహితంలో ఈ పరమ సత్యాన్ని చెప్పే మంత్రం ఇదన్నమాట. సో ఈశోపనిషత్తులో శృతి మంత్రం ఈ మంత్రాన్ని సపోర్ట్ చేస్తుంది, సమర్థిస్తుంది ఇదే అని చెప్తున్నారు. సో ఆయన నిజమైన ముఖం చూడాలి అంటే ఈ బ్రహ్మజ్యోతి అడ్డు తొలగించాలని మానవుడు చేసే ప్రార్థన ఇది అని చెప్తూ ముండకోపనిషత్తులో కూడా ఇంకా ఎన్నో మంత్రాల్లో ఈ విషయం వివరంగా చెప్పారట. ఏమని? ఆధ్యాత్మిక ప్రపంచంలో భౌతిక ప్రపంచానికి అతీతమైన, కాలుష్యానికి అతీతమైన, అపరిమితమైన బ్రహ్మజ్యోతి ఉన్నది. అటువంటి ప్రకాశవంతమైన కాంతి దాన్నే ఈ ఆధ్యాత్మికవేత్తలందరూ ఏం చెప్తారంటే ఇదే అన్ని కాంతులకు మూలాధారము అని చెప్తారు. ఆ బ్రహ్మజ్యోతి భగవంతుడి యొక్క కాంతి. కాబట్టి ఆధ్యాత్మిక ప్రపంచంలో సూర్యుడు కానీ, అగ్ని కానీ, విద్యుత్ శక్తి కానీ అవసరం లేదని మనం భగవంతుడే స్వయంగా చెప్పడం చూసాం కదా. అది వాళ్ళు అర్థం చేసుకోగలుగుతారు ఈ ఆధ్యాత్మికవేత్తలు. నిజానికి మనకి భౌతిక ప్రపంచంలో కనిపించే ఈ కాంతి అంతా కూడా అక్కడి నుంచి వచ్చినటువంటి కాంతియే. ఆ కాంతి యొక్క ప్రతిబింబమే అంటున్నారు అనమాట. ఆ బ్రహ్మమే ముందు వెనక ఉత్తరం దక్షిణం అన్ని దిక్కుల్లోనూ ఉన్నది. ఒక్క మాటలో చెప్పాలి అంటే ఆ పరబ్రహ్మమే మన ఆధ్యాత్మిక భౌతిక ప్రపంచాలన్నింటినీ కూడా ప్రకాశింపజేస్తోంది అంటున్నారు. సో అది ఇంతకీ సారాంశం ఏమిటి అంటే మరి పరమ సత్యమైన భగవంతుడి యొక్క శక్తుల గురించి తెలియని వాళ్ళకి మరి పూర్తిగా భగవంతుడిని సాక్షాత్కరించుకోవడం తెలియదు. బ్రహ్మజ్యోతి దగ్గర వాళ్ళు ఆగిపోవచ్చు. కాబట్టి ఆ కప్పు తీయాలి అంటే మరి ఇంకా పూర్తి భక్తి ఉండాలి అని చెప్తున్నారు. సో నెక్స్ట్ శ్లోక 16వ శ్లోకాలు పూషన్నే కర్షేయమా సూర్య ప్రాజాపత్య వ్యూహరస్మిన్ సమూహా తేజో యత్తో రూపం కళ్యాణతమం తత్తే పశ్యామి యో సావసౌ పురుషసోహమస్మి. పూషన్ జగత్తును పోషించేవాడ అని అర్థం. సో దీని యొక్క మీనింగ్ ఏమిటి అంటే భగవాన్ పురాతనమైన మహర్షి, విశ్వపోషకుడా, జగన్నియామకుడా, శుద్ధ భక్తులకు గమ్యస్థానమా అని భగవంతుని సంబోధిస్తూ మానవ జాతిని సృష్టించిన ప్రజాపతులందరికీ నువ్వు శ్రేయోభిలాషివి. దయ ఉంచి నీ యొక్క దివ్య కిరణాల కాంతిని నువ్వు ఉపసంహరించు. ఇప్పుడు సూర్యుడు విపరీతంగా వెలిగిపోవడం వల్లే మనకి క్లియర్గా సూర్యబింబం కనిపించదు కదా. సో అలాగే భగవంతుడి తేజస్సు సూర్యుడిని మించిన ఎన్నో రెట్లు 1000 సూర్యులు కలిస్తే ఎంత తేజస్సు, మేబీ అదేమైనా దీనికి సరిపోలుతుందేమో అని అర్జునుడు విశ్వరూపం చూసిన తర్వాత ఎలా అన్నాడో అలా ఈ భగవత్ స్వరూపం అంతటి కాంతివంతం అన్నమాట. సో ఆ కాంతిని ఆయన తొలగిస్తే గానీ మనం ఆయన ముఖాన్ని దర్శించలేము. నీ దివ్య కిరణాల కాంతిని కొంచెం ఉపసంహరించు. ఇప్పుడు నేను దివ్యమైన నీ స్వరూపాన్ని అప్పుడు కొంచెం చూడగలుగుతాను. నువ్వు సూర్యుడిలాగా శాశ్వతమైనటువంటి దేవాది దేవుడవు, నేను అలాంటి వాడినే
అని చెప్పి ఈ ఈ భక్తుడు ప్రార్థన చూస్తున్నాం అనమాట. భూషణ్ జగత్తును పోషించేవాడా, ఏకర్షే అంటే పురాతనమైన మహర్షి, యమ నియమించేవాడా, సూర్యులకు గమ్యస్థానమైన వాడా, ప్రాజాపత్య మానవులను సృష్టించే ప్రజాపతుల శ్రేయోభిలాషి, వ్యూహ నువ్వు దయతో ఉపసంహరించు, రశ్మీన్ ఏమిటి నీ కిరణాలను కొంచెం ఉపసంహరించు, సమూహ దయతో మరల్చుకో, దేన్ని తేజస్సు నీ కాంతిని, యత్ ఏదైతే నీ యొక్క రూపం కళ్యాణతమం అంటే మంగళకరమైన నీ రూపం మీద ఉన్న కాంతిని కొంచెం నువ్వు కొంచెం మరల్చుకో అని చెప్తూ ఆ రూపాన్ని నేను పశ్యామి చూస్తాను, ఎవరు అంటే ఈ సూర్యుడు వంటి వాడు ఎవరు, ఈ సూర్యుడు ఈ భగవంతుడు మరి ఈ సూర్యుడి వలె నువ్వు శాశ్వతమైనటువంటి దేవదేవుడవు, నేను అస్మి అవుతున్నాను, నేను కూడా అంతే అని ఈ శ్లోకానికి భక్తుడు చేసే ప్రార్థనలో ఈ శ్లోకం అర్థం అదనమాట. సో గుణాలను బట్టి సూర్యుడు ఆయన కిరణాలు రెండు సమానమే. అలాగే భగవంతుడు జీవులు ఇద్దరికీ ఒకే రకమైన గుణం అంటే సచ్చిదానంద తత్వం మన ఆత్మకు ఉన్నది, భగవంతుడి అంశ కాబట్టి భగవంతుల్లోనూ ఉన్నది. సో సూర్యుడు ఒక్కడే కానీ ఆయన కిరణాలన్నీ కూడా లెక్కలేనన్ని ఉన్నాయి కదా. మరి సూర్యకిరణాలు సూర్యుడిలో మొత్తం భాగమా, కొంత భాగమే. ఇంకా మరి సూర్యుడు అతని కిరణాలు సూర్యుడి కంప్లీట్ రూపం కావాలి అంటే మొత్తం సూర్యుడు సూర్య కిరణాలు రెండు కలిస్తేనే మనం సూర్యుడి యొక్క మొత్తం రూపాన్ని చూడగలుగుతాం. సో అలాగే దివ్యలోకమైన ఈ గోలోక బృందావనంలో బ్రహ్మజ్యోతి ఎక్కడి నుంచి ప్రకాశిస్తుందో అక్కడ భగవంతుడు తన లీలలన్నీ కూడా సాగిస్తున్నాడు అని చెప్తున్నారు. సో సూర్యబింబంలో సూర్యుడు ఎలా అయితే నివసిస్తాడో అలాగే గోలోక బృందావనంలో ఆయన అక్కడే ఉంటూ తన యొక్క నిత్య లీలలు సాగిస్తున్నాడు. బ్రహ్మ సంహితంలో ఈ విషయాన్ని గురించి ఏం చెప్పారు అంటే, కోరికలను తీర్చే కల్పవృక్షాల చేత నిండి ఉన్నటువంటి ఈ గోలోక బృందావన గృహాలలో భక్తుల కోరికలు తీరుస్తూ లక్షలాది లక్ష్ముల చేత ప్రేమతో సేవింపబడుతున్న ఆది పురుషుడు, పురాణ పురుషుడైన గోవులను కాచే గోవిందుణ్ణి నేను భజిస్తున్నాను అని ఆయన ఆ విధంగా బ్రహ్మ సంహితంలో వివరించారు. సో అలా బ్రహ్మ సంహితంలో బ్రహ్మజ్యోతిని కూడా వర్ణించారు. సూర్యుడి కిరణాలు సూర్యబింబం నుంచి ఎలా అయితే వస్తూ ఉంటాయో మరి ఆధ్యాత్మిక లోకంలో గోలోక బృందావనం నుంచి ఈ కిరణాలన్నీ వస్తూ ఉంటాయి బ్రహ్మజ్యోతిగా. ఈ మిరుముట్లు కలిపే ఈ బ్రహ్మజ్యోతిని దాటితేనే భగవంతుడి ధామాన్ని మనం తెలుసుకోగలము. ఇది ఇలా మిరుమిట్లు కలపడం వల్ల మరి నిరాకారులు అందరూ కూడా అంధులైపోయి నిజమైన భగవద్ధామాన్ని కానీ ఆయన దివ్య రూపాన్ని కానీ తెలుసుకోలేరు. అందుకని ఈశోపనిషత్తులో ఈ ప్రార్థనలో మరి శుద్ధ భక్తుడు సత్యద్రష్టులు సత్యధర్మాన్ అంటే భగవంతుడి యొక్క నిజమైనటువంటి తత్వాన్ని తెలుసుకోవాలని చూసేవాళ్ళు అని అన్నారు. వాళ్ళు ఎవరు అంటే అదే భక్తులు. భగవంతుడి ఆనందమయ దివ్య విగ్రహాన్ని దర్శించడానికి వీలుగా బ్రహ్మజ్యోతి కిరణాలను ఉపసంహరించమని వేడుకుంటోంది ఈ శ్లోకం అని చెప్తున్నారు. భగవత్ సందర్భ అనే గ్రంథంలో జీవగోస్వామి కూడా ఏం చెప్పారట, భగవంతుడు శక్తివంతుడు సంపూర్ణ దివ్య మహిమలో ఉన్నవాడు కాబట్టి ఆయనలో పరతత్వం సంపూర్ణంగా మనకి అనుభూతి అవుతుంది. పరతత్వం సంపూర్ణ శక్తి బ్రహ్మజ్యోతిలో ఉండదు, భగవంతుల్లో ఉంటుంది. జ్యోతి ఆయన కిరణాల వంటిది కాబట్టి ఆయనలో అంత అనుభూతి ఉంటుంది. కాబట్టి ఈ బ్రహ్మజ్యోతి అనుభూతి చెందినా అది ఓన్లీ పార్ట్ ఆఫ్ ది భగవద్ అనుభూతే, ఫుల్ కాదు అంటున్నారనమాట. సో భగవాన్ అనే శబ్దంలో మొదటి అక్షరం భా కదా, అది రెండు విధాలుగా దాని ప్రాముఖ్యత ఉన్నది. మొదటిది ఏమిటి, భా అంటే పూర్తిగా పోషించేవాడు అని, రెండవది రక్షకుడు అని కూడా. కాబట్టి అది రెండు రకాలు, పోషించేవాడు రక్షించేవాడు. ఇక రెండవ అక్షరం భగవాన్లో గా,
అంటే మార్గదర్శకుడు, నాయకుడు, సృష్టికర్త అని అర్థం. వాన్ అంటే అందరూ భగవంతుల్లో అందరూ జీవిస్తారని, ఆయన అందరిలో జీవిస్తాడని అర్థం. సో, ఇంకో రకంగా చెప్పాలి అంటే భగవాన్ అనే శబ్దంలో ఆధ్యాత్మిక ధ్వని, భౌతిక స్పర్శ గాని, కొంచెం గూడా లేని అపరిమితమైన జ్ఞానాన్ని, శక్తిని, మహిమని, బలాన్ని, విభవాన్ని, ప్రభవాన్ని గూడా ఆ భగవాన్ అనే శబ్దం సూచిస్తుంది అని చెప్తున్నారు. సో, రక్షించేవాడు, పోషించేవాడు, మార్గదర్శకుడు, నాయకుడు, సృష్టికర్త, వాన్ ఆయనలోనే అందరూ జీవిస్తారు, ఆయన అందరిలోనూ జీవిస్తారు అని అంత అర్థం ఉందన్నమాట భగవాన్ అనే పదం. అందుకని దానికి ఆ పదం అపరిమితమైన జ్ఞానాన్ని, శక్తిని, మహిమని, బలాన్ని, విభవాన్ని, ప్రభవాన్ని కూడా చూపిస్తుంది అని చెప్పి ఆ పదం గురించి కూడా దాని యొక్క ప్రాముఖ్యతను గురించి, మహత్యం గురించి చెప్తున్నారు. ఇక భగవంతుడు శుద్ధ భక్తుల్ని ఈ విధంగా కాపాడుతూ భక్తి మార్గంలో వాళ్ళు ప్రగతి సాధించేటట్లు చేస్తాడు. మరి ఆయన యొక్క కరుణ వల్ల ఆయన్ని భక్తులు ప్రత్యక్షంగా చూడగలుగుతారు అని ఈ ఈశోపనిషత్తు ఈ శ్లోకం యొక్క భాష్యంలో వివరిస్తున్నారు. ఇది 16వ మంత్రం. 17వ మంత్రం వాయురనిలమమృతమధేదం భస్మాంతం శరీరం ఓం క్రతో స్మర కృతం స్మర క్రతో స్మర కృతం స్మర. సో కృతం అంటే వాయువు, అలాగే అనిలం అంటే మొత్తం వాయుమండలము, వాయువు మొత్తం వాయుమండలం, అమృతం అదేదం, అమృతం నాశనం లేని దానిని అధ తర్వాత ఇదం ఈ శరీరం, ఇదం శరీరం అంటే ఈ శరీరం భస్మాంతం భస్మమైన తర్వాత ఈ శరీరం. సో ఈ అంటే ఓం క్రతో స్మర. సో ఓం క్రతో అన్ని యజ్ఞాలకు భోక్త అయిన భగవంతుడా స్మర దయచేసి స్మరించు, కృతం నేను చేసిన దాన్నంతటిని స్మర దయచేసి స్మరించు. మళ్ళీ అంటున్నారు క్రతో అంటే మళ్ళీ ఉత్తమ లాభాలను పొందేవాడా, స్మర దయచేసి స్మరించు, మళ్ళీ కృతం నేను చేసిన దాన్నంతటిని స్మరించు. సో భగవంతుణ్ణి ఈ రకంగా అడుగుతున్నారనమాట. నా తాత్కాలికమైన ఈ శరీరం మరి ప్రాణవాయువులో కలిసిపోగాక భస్మాంతం శరీరం భస్మమైపోయి ఈ శరీరం వాయురనిలం అమృతం అధేదం ఈ వాయువులో కలిసిపోయి మరి నాశనం లేనటువంటి రూపాన్ని పొందుగాక. అంటే మరి ఈ శరీరం పోయిన తర్వాత ఈ శరీరం ఉన్నన్నాళ్ళు ఇంకొక శరీరం వచ్చినా నాశనం అయ్యేదే కదా. ఈ శరీరం పర్మనెంట్గా ఉండే శరీరం కాదు కదా. కాబట్టి నాశనం లేని రూపాన్ని ఇవ్వు. ఈ శరీరం పోయిన తర్వాత దీని భస్మం అయిపోయిన తర్వాత నేను వాయువులో కలిసిపోయి నాశనం లేని అమృత దేహాన్ని నాకు ఇవ్వు. అంటే ఇక నేను ఆధ్యాత్మిక శరీరాన్ని నాకు ఇవ్వు. ఓం క్రతో ఇప్పటి వరకు నేను చేసిన యజ్ఞాలన్నిటినీ, క్రతువులన్నిటినీ కూడా నువ్వు స్వీకరించు ప్రభు అని దయచేసి తలుచుకో. నేను నీకు ఇప్పటి వరకు చేసిన యజ్ఞాలన్నిటినీ, అలాగే నీవే చరమభోక్తవు అన్ని యజ్ఞాలకు, కాబట్టి దయచేసి నేను నీ కోసం చేసినదంతా కూడా స్మరించు అని భక్తుడు వేడుకుంటున్నాడు. అంటే భక్తి మార్గంలో ఉంటూ భగవంతుడి కోసం తను చేసిన అన్ని పనులు, భగవంతుడికి అర్పించి చేసిన పనులన్నిటినీ భగవాన్ ఒక్కసారి తలుచుకో, గుర్తు తెచ్చుకో, నేను నీకు అర్పించినవన్నీ అని అడుగుతున్నాడనమాట. మరి అలా జీవించాడు కూడా కాబట్టి, సమస్తం భగవంతుడికి అర్పించి చేశాడు కాబట్టి, నేను చేసిన పనులన్నీ దయచేసి నీవు స్మరించి గుర్తు తెచ్చుకో, స్మరించుకో అని రిక్వెస్ట్ చేస్తున్నాడు. ఏమని? నాకు ఆధ్యాత్మిక దేహాన్ని ఇవ్వు, మళ్ళీ భౌతిక బంధాలు కలిగించకు, వాయువులో కలిసిపోయి నేను మరి ఈ మళ్ళీ శరీరాన్ని పొందకుండా అని చెప్తున్నాడు. ఈ శరీరం భస్మం అయిపోయిన తర్వాత నేను వాయువులో కలిసి నేను ఈ రకమైన ఆధ్యాత్మిక శరీరంలో
అమృతం అధ ఇదం. సో ఆ తర్వాత అమృత తత్వాన్ని పొందేటట్లు చెయ్యి అని చెప్తున్నారు. ఇక మళ్ళీ జన్మ లేకుండా. సో దానికి ఊరికినే చేయమని అడుగుతున్నాడా? ఇప్పటి వరకు మరి తను అన్నీ భగవంతుడికి అర్పించి చేస్తూ, నేను ఇప్పటి వరకు నీకు అర్పించి చేసిన యజ్ఞాలన్నీ ఒక్కసారి గుర్తు తెచ్చుకో భగవంతుడా, నేను చేసిన అన్ని యజ్ఞాలు నీకోసం నీవు గుర్తుంచుకో అని రిక్వెస్ట్ చేస్తున్నాడనమాట భగవంతుణ్ణి. సో తాత్కాలికంగా ఉన్న మన శరీరం వల్ల మనకు వచ్చేది ఏముంది? అది నాశనమైన తర్వాత మళ్ళీ ఇక జీవుడు నాశనం పొందడు, వ్యక్తిత్వాన్ని కోల్పోడు, ఉంటాడు. మళ్ళీ తర్వాత తన యొక్క బంధాలకు తగ్గ జన్మను పొందుతాడని మనం చూసాం భగవద్గీతలో. సో దీనికి విరుద్ధంగా నిజానికి భౌతిక వేషం అనేది రూపరహితం, రూపం లేనిది అని చెప్తూ అనశ్వరమైన ఆత్మరూపాన్ని అనుసరించి అది ఏదో ఒక రూపాన్ని పొందుతూ ఉంటుంది. సో మన ఆత్మ ఏదో ఒక శరీరంలోకి వెళ్ళేటట్టు చేస్తుంది మనం ఈ కోరికలతో వాటితోనే ఉంటున్నప్పుడు. కాబట్టి మనం ఈ రకంగా ఇలా కాకుండా ఆధ్యాత్మిక దేహాన్ని ఇవ్వు అని చెప్పి ఈ శ్లోకంలో ప్రార్థిస్తున్నారన్నమాట. మనకి ఇక్కడ మన భౌతిక ప్రకృతిని బట్టి మనకి స్వభావం ఏర్పడుతుంది, తద్వారా జన్మలు ఏర్పడతాయని చూసాం కదా. ఇప్పుడు పంది, కొన్ని జంతువులు ఉన్నాయంటే వాళ్ళు మురికిగా ఉండటమే ఇష్టపడుతుంది. అది శుభ్రంగా ఉండమని మనం బయటికి లాగినా ఉండదు, బురద గుంటలోనే ఉండాలని ఉంటుంది. అలాగే మాంసం తినేవాళ్ళు, మరి మాంసం తినే పులి ఇతర జంతువులు రక్తం తాగడానికి, మాంసం తినడానికి కావలసినంత కూరలు అవి దానికి ఉంటాయి. అయితే మరి మనిషికి అటువంటి కూరలు లేవు. అయినా మరి మనం అందుకని మనం అది తినడానికి ఉద్దేశింపబడ్డ వాళ్ళం కాదు. ఆ పులి ఉంది అంటే దాని తత్వానికి తగ్గ దంతాలు అవి భగవంతుడే దానికి ఏర్పరిచారు. మనం మనిషి దేహంలో ఉంటూ అలా పులిలాగా మనం తినదగ్గ వాళ్ళం కాదు అని చెప్తున్నారనమాట. సో మనం మరి పందిలాగా బురదను తినాలనుకుంటామా? అనుకోం కదా. అలాగే మరి మన దంతాలు ఎలా ఉంటాయంటే కాయగూరలు, ఈ పళ్ళు ఫలాలు తినడానికి వీలుగా ఉన్నాయి, కానీ ఇటువంటి మాంసాహారం తినడానికి వీలుగా ఉండవు అని చెప్తున్నారు. సో అలా మరి మనం తినాలి అనుకున్నప్పుడు అనాగరిక మానవులకి మాంసాన్ని తినడానికి వీలుగా 2 కూరలు కూడా ఇవ్వబడ్డాయి అని అంటున్నారు. అంటే మన శరీరం నిజంగా మాంసాహారానికి సూట్ అయ్యేది కాదు అని చెప్తున్నారు. సో అన్ని శరీరాలు కూడా మరి మనిషి యొక్క ఇంద్రియ తృప్తిని బట్టి, కోరికని బట్టి మారుతూ ఉంటాయి. మన జనన మరణ చక్రంలో మనం ఒక దేహం తర్వాత ఇంకో దేహంలోకి వెళ్తూ ఉంటాం కదా. ఈ ప్రపంచం అంతా మునిగి ప్రళయం వచ్చినప్పుడు జీవుడు జలచరాల రూపాలు ధరించాడు. తర్వాత వృక్ష జీవితం నుంచి క్రిమి జీవితానికి వచ్చాము, క్రిమి జీవితం నుంచి పక్షి జీవితానికి, పక్షి జీవితం నుండి జంతు జీవితానికి, జంతువు నుండి మానవ రూపానికి వచ్చాం. ఎంతో చక్కగా మనం అభివృద్ధి చెందిన రూపమే ఈ మానవ రూపం. ఇప్పుడు దీనికి ఆధ్యాత్మిక జ్ఞానం ఉంటుంది మనం గనక సాధన చేస్తే. అది మరి ఎంతో ఉత్తమం. అదే ఈ మంత్రంలో వర్ణించారు. సో బూడిద రూపాన్ని పొంది ఈ భౌతిక శరీరాన్ని వదిలిపెట్టి ప్రాణవాయువు మొత్తం కూడా వాయుమండలంలో కలిసిపోయేందుకు మనం అంగీకరించి, మనం జీవుడి యొక్క వ్యాపారాలు, దేహంలో మొత్తం ఉన్న ప్రాణవాయువు అనబడే ఈ వాయువులన్నీ కూడా నిర్వహించబడుతూ ఉంటాయి. సో ఇంతకీ ఈ శ్లోకంలో మళ్ళీ చెప్పిన విషయం ఏమిటి అంటే, ఈ తాత్కాలికమైన శరీరం బూడిదైపోయిన తర్వాత ప్రాణవాయువు వాయువులో కలిసి నేను చేసిన యజ్ఞాలన్నీ మరి అమృత స్థితికి వెళ్ళేటట్లు చెయ్యి, అంటే మళ్ళీ జన్మ లేకుండా చెయ్యి. ఎందుకు? మరి అతను భగవంతుడి కోసం అన్నట్లుగానే పనులన్నీ జీవితంలో చేసుకున్నాడు కాబట్టి నేను చేసిన యజ్ఞాలన్నీ నువ్వు స్మరించు. యజ్ఞాలు అంటే ఏదైనా భగవంతుడికి అర్పించి చేస్తే అది యజ్ఞం అని చెప్పుకున్నాం.
సో, నేను చేసిన యజ్ఞాలన్నీ నువ్వు తలుచుకో. నీవే చర్మభోక్తవు కాబట్టి, నేను నీకు చేసిన దాన్నంతా ఒక్కసారి గుర్తు చేసుకో అని భగవంతుడిని వేడుకుంటున్నాడు భక్తుడిక్కడ. సో, ఇది 17థ్ శ్లోక. సో, రేపు నెక్స్ట్ క్లాస్‌లో మనం 18థ్ శ్లోక చూసి క్లాస్ రివిజన్ చేసి క్లోజ్ చేద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. నేను క్లాస్ స్టార్టెడ్ అని మెసేజ్ పెట్టడం మర్చిపోతున్నానేమో మరి ఏం తెలీదు. ఓన్లీ ఫ్యూ పీపుల్ నిన్న మరి తక్కువ మందొచ్చారు. ఈరోజు కొంచెం బెటరు.